నమస్తే, వెల్కమ్ టు శ్రీ విఎన్ఆర్ న్యూస్. బ్రేకింగ్ న్యూస్ చూస్తున్నాం. లారీని ఢీకొన్న కారు, ఇద్దరు మృతి. చిత్తూరు జిల్లా పూతలపట్టు పి కొత్తకోట రైల్వే బ్రిడ్జ్ వద్ద శుక్రవారం తెల్లవారుజామున ఘోర రోడ్డు ప్రమాదం జరిగింది. తిరుపతి వెళ్తున్న కారు ఆగి ఉన్న లారీని బలంగా ఢీకొనడంతో ఇద్దరు మహిళలు మృతి చెందారు. మరో 6 తీవ్రంగా గాయపడ్డారు. గాయపడిన వారిని చికిత్స కోసం చిత్తూరు ప్రభుత్వ ఆసుపత్రికి తరలించారు. మృతులు, గాయపడిన వారు తెలంగాణ రాష్ట్రానికి చెందిన వారిగా సమాచారం. ఈ ఘటనపై పోలీసులు దర్యాప్తు చేస్తున్నారు.